నమస్కారం కిరణ్ నెహ్రూ గారు. నమస్తే నాన్న. అకార్డింగ్ టు న్యూమరాలజీ మీరు చెప్పేటువంటి నేమ్ కరెక్షన్కి సంబంధించినటువంటి ఏదైతే ఉందో, సో ప్రతి ఒక్కరూ అందులో ఏంజిల్ నెంబర్ ఉండాలనో, లేదంటే లక్కీ నెంబర్ అనో, లేదా పేరు బలం కనుక అంటే కొంత ఫ్రీక్వెన్సీ అనేది ఉంటుంది కదా, నిక్ నేమ్స్ అని కాకుండా ఫుల్ నేమ్తో పిలిస్తే ఏ విధంగా ఉంటుంది అండ్ దానివల్ల ఎటువంటి ఎఫెక్ట్స్ ఉంటాయి, షార్ట్ కట్ చేస్తే ఏ విధంగా మైనస్ అవుతుంది అండ్ పేరులో కూడా ముఖ్యంగా చిన్నపిల్లల పేర్లు పెట్టే విషయంలో ఏ పేరు పెడితే బాగుంటుంది అండ్ ఏ నెంబర్స్ తోటి ఉండాలి, అకార్డింగ్ టు డేట్ ఆఫ్ బర్త్ కూడా ఎలా చేయించుకోవాలి అనేటువంటి విషయాలను కూడా చాలామంది అడుగుతున్నారు, కామెంట్ బాక్స్లో కూడా పోస్ట్ చేస్తున్నారు. అండ్ ముఖ్యంగా కంపెనీస్ అన్నీ వాళ్ళ చాలా కంపెనీస్ సో రాంగ్ నెంబర్స్ వల్ల వాటికి ఉండేటువంటి బిజినెస్ ఏదైతే ఉందో కొంతవరకే ఉండే మిగతాది ఫర్దర్గా వెళ్ళకపోవటం. సో అటువంటి వాళ్ళు కూడా మిమ్మల్ని చాలామంది అప్రిషియేట్ చేస్తున్నారు అండ్ మీ క్లయింట్స్ కూడా లక్షల్లో ఆ విధంగానే ఉన్నారు. రియలీ గ్రేట్. కొంతమంది ఈ మధ్య కాలంలో మీరు నేను కలిసి వీక్ డేస్కి సంబంధించి చేశాం కదా, సోమవారం మంగళవారం అని. సో అందులో ముఖ్యంగా గురువారం గురించి అడిగారు. గురువారం పుట్టిన వారి లైఫ్ స్టైల్ ఏ విధంగా ఉంటుంది అకార్డింగ్ టు న్యూమరాలజీ, అసలు న్యూమరాలజీ దానికి ఏం చెప్తుంది అని అడుగుతున్నారు. ఈ వీడియోలో ఏం చెప్తారు వాళ్ళ కోసం? థర్స్డే బార్న్ పీపుల్, థర్స్డేకి అధిపతి గురు, అందుకే గురువారం అంటారు. గురు దేవతల గురువు. సో ఎవరైనా సరే ఈ థర్స్డే పుట్టిన వాళ్ళకి స్పెషల్గా ఉంటారు. నాలెడ్జ్, విపరీతమైన నాలెడ్జ్, విపరీతమైన దైవభక్తి, స్పిరిచువాలిటీ ఎక్కువ ఉంటుంది, హెల్పింగ్ నేచర్ ఎక్కువ ఉంటుంది. సో ఎలా ఉంటారంటే వీళ్ళు క్వాలిటీస్ ఎవరేం చెప్పినా వింటారు, అది క్యారీ చేయరు వేరే వాళ్ళకి. ఇప్పుడు మీ గురించి ఒకరు నాకు చెప్పారనుకోండి, థర్స్డే పుట్టారనుకోండి, అక్కడ వచ్చి మీకు మళ్ళీ నేను ఆ వర్డ్స్ స్ప్రెడ్ చేసేది ఉండదు. ఎక్కడ మాటలు అక్కడ మంచి మాత్రమే చెప్తారు, నెగిటివ్ ఇంకొకరికి చెప్పరు. వీళ్ళు ఈ థర్స్డే వాళ్ళు బార్న్ చాలా స్పెషల్గా ఉంటారు. వీళ్ళు ప్రశాంతత కోరుకుంటారు, ఎప్పుడు చిరునవ్వుతూ ఉంటారు. అర్ధరాత్రి లేపినా కూడా మొహంలో చికాకుగా కోపంగా ఎందుకు లేపారంటే అరవడం ఉండరు. వీళ్ళు చాలా ప్రశాంతంగా లవ్ ఏమి లేపారు. ఇప్పుడు వైఫ్ అనుకోండి, భర్త నీళ్ళు కావాలా టక్కని లేపితే ఆ 1 గంట 2 గంటలకు కూడా నీళ్ళు కావాలని, అదే నీళ్ళు కావాలా నవ్వుతా పోయి తీసుకొచ్చి ఇస్తారు. వాళ్ళు అలసిపోయి అనుకున్నాను, ఏం లేపుతున్నావు, టైం ఎంత, ఇట్లా ఉండదు. అంటే అమ్మాయి కావచ్చు అబ్బాయి కావచ్చు, ఒక చిరునవ్వు ఎప్పుడైతే కనబడుతుందో చూసే వాళ్ళకి సగం బాధలు పోతాయి. సో ఎప్పుడైతే భర్త నవ్వుతా ఉన్నాడో వైఫ్ కూడా ఆటోమేటిక్గా దే ట్రై టు బీ మోర్ క్లోజ్ టు ది హస్బెండ్. సో థర్స్డే బార్న్ అమ్మాయి కానీ అబ్బాయి కానీ చిరునవ్వు వాళ్ళకి అందం, చిరునవ్వుతోనే అందరిని పలకరిస్తారు, మాటలు స్ప్రెడ్ చేయరు, ఎవరు సలహాలు ఇచ్చినా తీసుకుంటారు. కానీ ఫైనల్గా వాళ్ళ డిసిషనే ఫైనల్, ఎవరు చెప్పినా తీసుకుంటారు, వింటారు. బట్ వాళ్ళకి విపరీతమైన గురువు బలం వల్ల ఏం చేస్తే బాగుంటుంది, ఎలా చేస్తే బాగుంటుంది వాళ్ళకి ఐడియా ఉంటుందన్నమాట. సో ఎవరిని కూడా నువ్వు చెప్పింది కరెక్ట్ అని మళ్ళీ కాంట్రాడిక్ట్ చేయరు, వాళ్ళని బాధ పెట్టరు. అన్న ఈ పని ఇలా చేయి అంటే ఓకే అంటారు. అంతేగాని నువ్వు తప్పు చెప్పావు ఇది ఇలా చేయాలని ఆర్గ్యూ చేయరు. అంటే వీళ్ళ క్వాలిటీస్ ఎలా ఉంటాయంటే దేవుడు లాంటి లక్షణాలు, దైవ లక్షణాలు ఎక్కువ ఉంటాయి. సో ఎవరిని బాధ పెట్టరు, అందరినీ వింటారు, అందరినీ గౌరవిస్తారు. వీళ్ళు వర్క్ స్టైల్ వీళ్ళకు ఉంటుంది. సో వీళ్ళు డబ్బులు విపరీతంగా సంపాదిస్తారు. ఏ రంగంలో పోయినా కూడా మనీ ఎర్నింగ్ వీళ్ళకి చాలా సింపుల్. సంపాదించిన దాంట్లో 20 to 30% దాన ధర్మాలు చేస్తారు. ఈ గుణము మామూలుగా ఎవరైనా 2 to 5% చేస్తారు. థర్స్డే వాళ్ళు 20 to 30. మెయిన్గా గుళ్ళకి ఎవరన్నా గుళ్ళు కడుతున్నామంటే చందాలు పెద్ద మొత్తంలో ఇస్తారు. కొంతమంది ఏమంటే తెలిసిన వాళ్ళకే దాన ధర్మాలు చేస్తారు. థర్స్డే వాళ్ళు తెలిసిన వాళ్ళకి, తెలియని వాళ్ళు వచ్చి అన్న ఇలా చేస్తున్నాం అన్న, వర్క్ చేస్తున్నాం, అన్నదానం చేస్తున్నాం అన్న అంటే కూడా పెద్ద మొత్తంలో, అది వీళ్ళు తెలియదు ఇస్తే నాకు పేరేం వస్తుంది అలా ఉండదు. తెలిసిన వాళ్ళకి దాన ధర్మాలు చేస్తారు, తెలియని వాళ్ళకి చేస్తారు. సంపాదించిన దాంట్లో 20 to 30% దాన ధర్మాలు. సో అది గొప్ప మనసు వీళ్ళకి. పర్టికులర్గా దేవుడి దీవెనల వల్ల వీళ్ళకి ఎక్కువ స్పిరిచువాలిటీ ఉంటుంది. మంచి అంటే ఏంటి, చెడు అంటే ఏంటి, ఆ పాప ప్రీతి అన్నీ ఉంటాయి వీళ్ళకి. అంటే ఏదైనా సరే పని అంటే ఇది న్యాయమా కాదా, లీగలా కాదా, లీగల్గా ఉన్న పనులు, చట్టం లోపల ఉన్న పనులని ఎంతసేపు అన్నా కష్టపడి, మామూలుగా ఎవరన్నా 7 గంటలు 8 గంటలు 9 గంటలు 10 గంటలు పనిచేస్తారు, 13 14 గంటలు పనిచేస్తారు. సో దే లైక్ టు వర్క్, దే లవ్ టు అర్న్ మనీ, దే లవ్ టు స్పెండ్ మనీ. అంటే దాన ధర్మాలకి, చారిటీస్కి, మంచి పనులకి డబ్బు ఖర్చు పెడతారు, అవసరానికి డబ్బులు దాచుకుంటారు, అన్నీ ఉంటాయి వీళ్ళకి క్వాలిటీస్. బిజినెస్ ఏమి ఎక్కువ కలిసి వస్తుంది వీళ్ళకి రియల్ ఎస్టేట్ బాగా కలిసి వస్తుంది. వీళ్ళు గురుబలం వల్ల టీచింగ్ ఫీల్డ్లో బాగా రాణిస్తారు. టీచర్స్గా ఉండి స్కూల్స్ కట్టేసుకుంటారు, ట్యుటోరియల్స్, ట్యూషన్స్, పెద్ద రేంజ్కి వెళ్తారు. అంటే ఎవరైనా సరే ఒక పిల్లోడు
సరిగా చదవట్లేదు, వీళ్ళకి అప్పు చెప్పితే వాడు వజ్రం అయిపోతాడు. వీళ్ళు తెలివైన వాళ్ళు, వీళ్ళు అడ్మినిస్ట్రేటివ్ ఫీల్డ్లో కూడా టాప్లో ఉంటారు. వీళ్ళు ఎలాంటి వాళ్ళు అంటే జనాల్ని లాక్కోగలరు. హీరోకి ఎలా జనం వస్తారో ఈ గురు బలం ఉన్న వాళ్ళకి, థర్స్డే పుట్టినోళ్ళు, దే కెన్ అట్రాక్ట్ పీపుల్. వీళ్ళు ఇలా వెళ్తే జనం రావడమే కాదు, వీళ్ళు మాట గౌరవిస్తారనమాట. సో దే కెన్ బికమ్ స్టార్ పొలిటీషియన్స్, స్టార్ హీరోస్, అట్రాక్టింగ్ లాట్ ఆఫ్ మనీ. మనకు చెప్పాలంటే చాలా మంచోళ్ళు, కామ్. ఇప్పుడు సివి రామన్ ఎగ్జాంపుల్, బేస్తవారం పుట్టిన ఆయన. ప్లేయర్స్లో హర్భజన్ సింగ్, మన జాతి పిత మహాత్మా గాంధీ కూడా బేస్తవారమే పుట్టాడు. సో చాలామంది ఉన్నారు హృతిక్ రోషన్ థర్స్డే, మంచి డ్యాన్సర్, మన చిరంజీవి లాగా మంచి డ్యాన్సర్, స్టైల్, బాడీ స్టైల్, ఫిట్నెస్, ఆయన కూడా బేస్తవారం పుట్టాడు. సో చాలామంది ఈ బేస్తవారం పుట్టిన వాళ్ళు ఏమంటే వాళ్ళ రంగంలో, సినీ ఫీల్డ్, టీవీ ఫీల్డ్, రియల్ ఎస్టేట్ బాగా చేస్తారు. పర్టికులర్గా వీళ్ళు గురువులుగా ఉంటారు. అంటే ఎవరికైనా సలహాలు ఇవ్వగలరు అనమాట. ఇలా చెయ్యి, ఇలా చెయ్యి. ఎవరికైనా సలహాలు అవసరం అనుకోండి, వీళ్ళని అడిగితే ద బెస్ట్ సలహా ఇస్తారు. అయితే వీళ్ళకి పర్టికులర్గా సార్ లక్కీ కలర్స్ కానీ, లక్కీ నెంబర్స్ కానీ, అండ్ యాంటీ నెంబర్స్ కానీ ఏముంటాయి? చాలామందికి స్టోన్స్ గురించి తెలుసుకోవాలని ఉంటుంది. ముఖ్యంగా చాలామంది అది బిలీవ్ చేసేవాళ్ళు ఉన్నారు, అండ్ అందులో స్పిరిచువాలిటీతో పాటు సైన్స్ ఉందని భావిస్తూ ఉంటారు. ఏముంటాయి అంటారు అసలు? సో స్టోన్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్ అండి. నాకు తెలిసినంత 95 మంది 95% పైన స్టోన్స్ బిలీవ్ చేస్తారు. ఇప్పుడు మనకు వచ్చే వాట్సాప్లో కూడా నా పేరు ఎలా ఉంది, కరెక్షన్ అవసరమా, నాకు ఏ స్టోన్ కావాలి, స్టోన్ ఖచ్చితంగా ప్రతి ఒక్కరు మెన్షన్ చేస్తున్నారు. అంటే ఒక స్టోన్ వల్ల మన థింకింగ్ మారుతుంది. మనకు ఇప్పుడు ఓడిపోతాము, ఆ ఇంటర్లో గెలము, ఆ పని కాదు అనే ఫీలింగ్ని ఈ స్టోన్ వేసుకోవడం వల్ల నువ్వు గెలుస్తావు, నువ్వే నంబర్ 1, ఆ పాజిటివ్ లక్షణాలు లక్కీ స్టోన్లలో వస్తాయి. సో థర్స్డే పుట్టిన వాళ్ళకి ఒక అమితిస్ట్, ఒక మూన్ స్టోన్, ఈ కాంబినేషన్ చాలా ఇంపార్టెంట్. అమితిస్ట్ ఏం చేస్తుందంటే డిలే కాకుండా చూస్తుంది. ఎందుకంటే థర్స్డే పుట్టిన వాళ్ళకి ఒక్క డిఫెక్ట్ ఏమంటే డైజెస్టివ్ సిస్టంలో ప్రాబ్లం ఉంటుంది, సరిగా అరక్కపోవడం, ఇవి ఉంటాయన్నమాట. అవన్నీ కూడా ఈ స్టోన్ వల్ల బాగా అరగడం. అంటే డైజెస్టివ్ ప్రాబ్లం అంటే తేపులు రావడము, ఆకిలి లేదు, టైం తినలేరు వాళ్ళు. ఇవన్నీ కూడా ఈ మూన్ స్టోన్ అమితిస్ట్ వల్ల. మూన్ స్టోన్ వచ్చి మోర్ దెన్ 5 క్యారెట్స్, రైట్ హ్యాండ్ మిడిల్ ఫింగర్ లేదా మెడలో డాలర్ రూపంలో. మూన్ స్టోన్ మెడలో వేసుకోవడం బెస్ట్. మెదడికి గుండెకి దగ్గరగా ఉండడం వల్ల సిగ్నల్స్ బాగుంటాయి, డబ్బులు బాగా అర్న్ చేస్తారు. ఎవరితో అసలు యాక్చువల్గా బేసిక్గా వీళ్ళు ఎవరితో కొట్లాట్లోకి వెళ్ళరు. వీళ్ళు అందరు నా వాళ్ళు అనుకునేవాళ్ళు థర్స్డే పుట్టిన వాళ్ళు. సో ఈ మూన్ స్టోన్, గోమేధికం, పింక్, పర్పుల్, వైలెట్ వీళ్ళకి స్పెషల్ కలర్స్ అవి. ఈ కలర్స్ ఇంట్లో కానీ, వెహికల్లో కానీ, బట్టల్లో కానీ, ఎక్కడో ఒక దగ్గర కనీసం షేడ్స్ అక్కడక్కడ ఉన్నా కూడా వీళ్ళ పవర్ విపరీతంగా పెరుగుతుంది. సో ఈ థర్స్డే పుట్టిన వాళ్ళకి 3 లక్కీ నంబర్. సో 3 అనేది దేవతల గురువు, బృహస్పతి, ఇంగ్లీష్లో చెప్పాలంటే జూపిటర్. వీళ్ళ క్వాలిటీసే డివైన్ క్వాలిటీస్. అప్పుడు ఎలా అంటారంటే థర్స్డే పుట్టిన వాళ్ళని దేవుళ్ళలాగా అంటారనమాట. ఒక 10 మందికి అన్నం పెడతారనుకోండి, బా ఎంత మంచి లక్షణాలు, ఆ లక్షణాలన్నీ వీళ్ళకి ఉంటాయి. బేస్తవారం వాళ్ళకి కాము, ప్లెజెంటు, ఓపిక, ఆవేశం ఉండదు, కోపం ఉండదు, భార్యాభర్తల బంధాలు చాలా బాగుంటాయి, ప్రేమ ఎక్కువ ఉంటుంది. అండ్ ఇంకోటి అంటే పేరెంట్స్ని బాగా చూసుకుంటారు. ఎలా సార్? అంటే ఒక చిన్న డౌట్ సార్, ఇందాక మీరు స్టోన్స్ అన్నారు కదా, మీ దగ్గర అవి దొరుకుతాయి అంటే మీరు సజెస్ట్ చేస్తారా? ఆల్మోస్ట్ 20 years పైనుంచి కూడా అమ్మ జమాలజిస్ట్ తులసి నెహ్రూ, నాన్నగారు నెహ్రూ గారు ఆల్మోస్ట్ 40 years న్యూమరాలజీ రీసెర్చ్ అన్ని చేసి, నాన్న BHలో డీజీఎం గవర్నమెంట్ జాబ్ రిజైన్. చాలామందికి తెలియదు, BHలో నేను పుట్టిన BHలోనే, లింగంపల్లి, హైదరాబాద్. సో నాన్న చాలా రీసెర్చ్ చేశారు. సో ఈరోజు మనం ఇంత బాగా న్యూమరాలజీ చెప్పగలుగుతున్నామంటే మెయిన్ కారణం నెహ్రూ గారు. ఈ స్టోన్స్ ఎలా ఉంటాయంటే నాన్న, మనం డైరెక్ట్గా స్టోన్స్ తయారు చేసి వేసుకోవడం వల్ల ఆ స్టోన్స్కి రెసిస్టెన్స్ పవర్ ఉండదు. మేమేం చేస్తామంటే 108 days పూజలో పెడతాం స్టోన్స్ని. ఇట్స్ వెరీ వెరీ టఫ్ 108 పూజలో పెట్టడం. బట్ ఆ 108 స్టోన్స్ వేసుకున్నప్పుడు మనం ఎక్కడికి వెళ్ళినా, ఒక బ్యాడ్ ప్లేస్కి వెళ్ళినా, ఒక చావుకి వెళ్ళినా, అటు వెళ్ళినప్పుడు నెగిటివ్ ఎంటర్ కాదు బాడీలోకి. సో 108 రోజులు పూజలో పెడతాం మన స్టోన్స్. ఈ పూజలో పెట్టిన స్టోన్స్ని మనకు క్లయింట్స్ ఎవరైతే ఆర్డర్ చేస్తారో వాళ్ళకి క్లియర్గా సర్టిఫికెట్లో పెట్టి మళ్ళీ, ఎందుకంటే సర్టిఫికేట్ స్టోన్స్ ఆర్ వెరీ ఇంపార్టెంట్. మనం ఆ గ్రావిటీ ఎంత ఉంది, డెన్సిటీ ఎంత ఉంది, ఆ ఎన్ని క్యారెట్స్ అన్నీ దాంట్లో మెన్షన్ చేస్తాం అనమాట. సో మందర్ స్టోన్స్ వెరీ వెరీ పవర్ఫుల్. ఎందుకంటే బయట నాకు తెలిసిన మార్కెట్లో 90 to 95% డూప్లికేట్ స్టోన్స్, పవర్ తక్కువ ఉన్న స్టోన్స్ ఉంటాయి. ఆ పవర్ తక్కువ స్టోన్స్ వల్ల మనకు పెద్ద యూజ్ ఉండదు. ఈ లక్కీ పేర్ కరెక్షన్తో పాటు మంచి స్టోను, మంచి కలర్స్,
అండ్ సిగ్నేచర్ కింద నుంచి పైకి పెడితే లైఫ్ అంతా పండగలాగా ఉంటుంది. ఓకే సార్. అయితే చాలామందికి మీరు చెప్పినటువంటి కాంబినేషన్లో ఖచ్చితంగా నేమ్ కరెక్షన్ చేయించుకోవాలని ఉంటుంది. అది కంపెనీ కానివ్వండి, లేదంటే చిన్నపిల్లల పేర్లు కానివ్వండి, లేదంటే చాలామంది లైఫ్ స్టైల్ చేంజ్ చేసుకోవాలి అనుకుని అకార్డింగ్ టు డేట్ ఆఫ్ బర్త్ కొత్తగా ఏదైనా చేయాలి అనుకునేటువంటి వాళ్ళు కానివ్వండి, లేదా చిన్న చిన్న వ్యాపారస్తులు ఎవరైతే ఉంటారో వాళ్ళైనా సరే కంపెనీ లోగో డిజైన్ చేసుకుందాం అనుకుంటారు, లేదంటే రైట్ నంబర్లో కంపెనీ లెటర్స్ పెట్టుకోవాలనుకుంటారు. అటువంటి వాళ్ళు నేమ్ కరెక్షన్ కోసం అని చెప్పేసి మీ దగ్గరికి వస్తే ఏ విధంగా ఎన్రోల్ చేసుకోవాలంటారు? సో ఫస్ట్ ఆఫ్ ఆల్ నేమ్ కరెక్షన్ ప్రతి ఒక్కరికి అవసరం నాన్న. అసలు మన పేరులో బలం ఏంటని తెలుసుకొని ఫస్ట్ మన డ్యూటీ. అసలు మన పేరులో బలం 50 ఉందా, 20 ఉందా, ఎంత బలం ఉంటే మన అంత అదృష్టవంతులం. డేట్ ఆఫ్ బర్త్లో ఎలా ఉన్నా, 1లో పుట్టినా 13లో పుట్టినా దానికి ఆన్సర్ వచ్చి మంచి పేరే. పేరులో బలం లేనిది ఏది సాధించలేం. ఎందుకంటే అందరం కష్టపడేది సేమ్ కష్టపడుతున్నాం, తెలివి ఈక్వల్, హైట్ ఆల్మోస్ట్ ఈక్వల్. బట్ ఒకరేమో కోట్లు సంపాదిస్తే ఒకరు 100 కూడా కష్టపడుతున్నారు, అప్పులు వాళ్ళు అయిపోతున్నారు, ఉన్న ఆస్తి కరిగిపోతూ ఉంది. సో నేను ఆల్మోస్ట్ ఇప్పుడు 20 years పైన నాన్నగారి దగ్గర నేను చాలా ఏళ్ళుగా శిష్యరికం చేసిన. 20 years పైన సొంతంగా కొన్ని వేల మందికి, లక్షల మంది గైడ్ చేసాం. సక్సెస్ఫుల్ లైఫ్ ఉంది. చిన్న ఎగ్జాంపుల్, చాలామంది అడుగుతున్నారు మీరు ఎవరెవరికి ఇచ్చారు సార్. సో తమన్నా గారికి 2004 ఆ పీరియడ్లో, డైరెక్టర్ శ్రీనివాస్ రెడ్డి గారికి 2003. డైరెక్టర్ శ్రీనివాస్ రెడ్డి గారు నాకే డైరెక్ట్గా నేను ఒక సినిమా ఇంటర్వ్యూ రాగల 24 గంటలు అనుకుంటాను సినిమా. ఆ సినిమా ఇంటర్వ్యూకి వెళ్ళినప్పుడు ఏంటి సార్ మీ పేరులో ఇలా నేమ్ కరెక్షన్ ఉంది అని అడిగితే నాన్నగారి పేరు చెప్పారు ఆయన. టాటా బిర్లా మధ్యలో ఏదో సంథింగ్ సినిమా అప్పుడు ఏదో ఆ సినిమా అప్పుడు మిమ్మల్ని కలిశానని చెప్పేసి అన్నారు. నేమ్ టాటా బిర్లా మొదలైలా, యమగోళం మళ్ళా మొదలైంది. చందన బ్రదర్స్, బొమ్మన సిస్టర్స్, అది డాడీ అని పిలుస్తారంట కదా నాన్నగారు. డాడీ అంటారు, చెప్పారు నేమ్ కరెక్షన్ ఇచ్చారు. నాకు అప్పుడు బాగా అనిపించింది, అందుకే దాన్ని అట్లా మెయింటైన్ చేస్తానని చెప్పి. చాలా మంచి వ్యక్తి సార్. అంటే నా క్లయింట్స్ అందరూ కూడా నా సొంత తమ్ముళ్ళు, అన్నలో, చెల్లెల్లో, అమ్మ అలాగే భావిస్తాను. ఇప్పుడు ఎవరు అమ్మాయి పెడితే కూడా సిస్టర్ అని మాట్లాడతాను నేను. సో చాలా మంచి వ్యక్తి శ్రీనివాస్ రెడ్డి గారు. సో 2008లో నితిన్కి, 2006లో డైరెక్టర్ శ్రీనివాస్ రెడ్డి గారికి, నాగప్ప సినిమా ముందు శ్రీకాంత్ అద్దాల గారికి ఇచ్చాను. సో చాలామంది క్లయింట్స్ ఉన్నారు మనకు. సాయేషా, దిలీప్ కుమార్ మీకు తెలిసి ఉంటుంది, బాంబేలో సూపర్ స్టార్, 98 మన చనిపోయారు, 98 years ఆయనకి. వాళ్ళ మనవరాలు సాయేషా కూడా నా క్లయింట్, ఆర్యాన్ చేసుకుంది తమిళ్లో. సో ఆ అమ్మాయి వచ్చి నన్ను నానా అంటది. సరే అంత కోటీశ్వరాలు మనవరాలు, కోట్లు, ఇంటికి వచ్చిందండి మన ఇంటికి. ఫస్ట్ కాలు మొక్కుని బ్లెస్సింగ్స్ తీసుకుని నానా అంటది. ఆ అమ్మాయి 12th August పుట్టింది 1999. సో నాకు ఎప్పుడు అలా గుర్తుండిపోతాయి వాళ్ళు, ఎందుకంటే నా క్లయింట్స్ కాదు, నా చెల్లెళ్ళు, నా కూతురులాగా. సో మనకున్నంత ఫ్యాన్ బేస్ క్లయింట్స్ లక్షలాది మంది. నేను అందరినీ కూడా చక్కటి నెంబర్స్ పెట్టిస్తాను. సో ఇప్పుడు మనం ఫస్ట్ వాళ్ళ పేర్లు పంపించమంటాం నాన్న, 2 WhatsApp నంబర్లు ఇస్తాము. ఓకే, పేరు బాగుంది లేదా చెప్పేస్తాను. బాగాలేని వాళ్ళకి, ఎందుకంటే దోషాలన్న పేరుని ఖచ్చితంగా అపాయింట్మెంట్స్ కరెక్ట్ చేసుకోవాలి. సో పూర్తి పేరు, పిలిచే పేరు, డేట్ ఆఫ్ బర్త్, 2 WhatsApp నంబర్స్. సో నా పర్సనల్ వాట్సాప్ నంబర్ 9121685513, 9121685513. సెకండ్ నంబర్ వచ్చేసి 9966000317, 9966000317. వాట్సాప్ పెట్టిన తర్వాత 24 hours రిప్లై ఇవ్వడం జరుగుతుంది, అన్నీ చూసి. సో సెకండ్ నంబర్ మా తమ్ముడు నంబర్ 9900, దానికి ఎక్కువ పెట్టండి, ఇంకా నాకు కొంచెం నా దగ్గర లేట్ అవ్వచ్చు. సో సమస్యలు పెట్టకూడదు నాన్న ఎవరు కూడా, వాళ్ళకి తెలియాలి కదా కిరణ్ నెహ్రూ ఎంత కరెక్టో. సో పేరు, డేట్ ఆఫ్ బర్త్ పెడితే వాళ్ళ సమస్యలు నేనే చెప్తాను. బాగుంటే ఓకే, బాగాలేని వాళ్ళు మాత్రం ఖచ్చితంగా కరెక్షన్ తీసుకోండి. ఈ న్యూమరాలజీ పవర్ మీరు ఫీల్ అవ్వండి. ప్రపంచమంతా మనకు ఆల్మోస్ట్ 100 దేశాల్లో క్లయింట్స్ ఉన్నారు. క్లయింట్స్ ఉండడం కాదు, అందరూ హ్యాపీగా ఉన్నారు. దట్ ఈస్ వెరీ ఇంపార్టెంట్ కదా నాన్న. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్ డాక్టర్ కిరణ్ నెహ్రూ గారు. చూసారు కదండి ఈ వీడియోపై మీ అభిప్రాయాన్ని కామెంట్ బాక్స్లో పోస్ట్ చేయండి. అండ్ ముఖ్యంగా మీరు కనుక నేమ్ కరెక్షన్ చేయించుకోవాలనుకున్నా, ముఖ్యంగా చిన్నపిల్లల పేర్లు పెట్టే విషయంలో జాగ్రత్తలు తీసుకొని, సో అకార్డింగ్ టు డేట్ ఆఫ్ బర్త్ మీరు వెళ్ళాలి అనుకుంటే స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి మీరు వెంటనే సంప్రదించవచ్చు. అండ్ ఈ పాండమిక్ సిచ్యువేషన్ వల్ల అండ్ డైరెక్ట్ అపాయింట్మెంట్ కాకుండా ఆన్లైన్ అపాయింట్మెంట్ మాత్రమే తీసుకుంటున్నారు. కాబట్టి ఆసక్తి కలిగిన వారు ఎవరైనా సరే ప్రస్తుతం ఉన్న సిచ్యువేషన్ బట్టి అర్థం చేసుకొని త్రూ వాట్సాప్ ఆన్లైన్ ఏదైతే ఉంటుందో సో దాని త్రూ ఎన్రోల్ చేసుకొని నేమ్ కరెక్షన్ చేయించుకోండి.
ఈ వీడియోని లైక్ చేయండి, షేర్ మాత్రం తప్పకుండా చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ ఫాలో అవ్వండి. థ్యాంక్ యూ.